హే ఆగా ఆగా ఆగా. వీడియోని మాత్రం పైకి స్క్రోల్ చేయకండి. అయితే నేను మా సార్ దగ్గరకు వచ్చేసాను. అక్కడ నీడ కనబడుతుంది చూడండి, అది మా సార్ అండి. అక్కడ ఒక పావురము, మేమిద్దరం అక్కడ నిల్చున్నాం దగ్గరని. అక్కడ ఒక పావురం ఉంది, అది భయపడుతుంది అసలే మాకు. ఏం చేస్తుంది అబ్బా అని దాన్ని అట్నే చూశాను. అప్పటికే 3-4 మినిట్స్ అవుతుంది. అది చూడండి, ఆ గుంతలు ఎట్లా నీళ్ళతోటి ఆడుకుంటుందో. అయితే పావురానికి ఎక్కడ నీళ్ళు దొరకక మా ముందటనే పక్క పన్న ఒక గుంతలు ఎక్కువ ఉంది. ఆ గుంతలో అక్కడ నీళ్ళలో ఆడుకుంటే నాకు ఇంట్రెస్టింగ్ అనిపించి వీడియో